야 희준이 이거 뜯으면 안 돼 할아버지 고쳐야 되는데 너 뜯으면 그거 왜 뜯을라 그러니? 찌찌야! 뜯지 마라 희준아 어구구 뜯으면 안 돼 뜯으면 안 돼 올겨울에 또 붙여야 돼 야야야야야야 찌찌야 그만해 아이고 그래 착해라 일로와 희준이 뜯으면 뭐야 또 뜯으면 또 올라간다 야 희준아 그거 뜯으면 안 돼요 일로와 아이고 우리 희준이 착하다 일로와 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 할아버지 뜯어 카메라 옳지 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 또 온다 카메라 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 에잇 응하나 응 에잇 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 에잇